আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, আজকে আমি যাইমু একটা রেস্টুরেন্টো ভ্লগ করাত, রূপচাঁদা 2019 সেরা শেফ, আমরার সিলেটর এক ভাই, তার নাম অইছে কুহেল আহমেদ তাফদার। সো তার একটা রেস্টুরেন্ট আছে কুমারপাড়াত। সো আজকে আমিও যাইমু এখন অনো ভ্লগ করাত, আর আপনারারে সুন্দর করি তান রেস্টুরেন্টটা ঘুরি দেখানির চেষ্টা করমু, আর অবশ্যই একটা ছোটোখাটো একটা সুন্দর করি একটা ফুড রিভিউ দেওয়ার চেষ্টা করমু। সো লগে থাকউক্কা, সবাই দেখউক্কা। আপনারা যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। আর ভিডিওর মাঝে অবশ্যই লাইক, কমেন্টস করবা, আর শেয়ার করি সব দেখা শুরু করি দিবা। সো গাইস, তো আমরা আইছি দ্বিতলা কুহেলস কিচেন। ওকে, আমরা যাই এখন ভিতরে। তো ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে আমরা আছি কুহেলস কিচেন, যেটা পড়ছে কুমারপাড়া বিগ বাইটর উপরে দ্বিতলাত। আর ই রেস্টুরেন্টর আপনারা জানইন যে রূপচাঁদা 2019 সালর সেরা শেফ চ্যাম্পিয়ন কুহেল আহমেদ তাফদার, ই রেস্টুরেন্টর ওনার, তাইন সেরা শেফ 2019 সালর রূপচাঁদার। সো আমরা এখন আপনারারে একটা সুন্দর ভ্লগ দিমু, আর আপনারারে দেখানির চেষ্টা করমু। আর অবশ্যই আমরা যদি পারি তাইলে অবশ্যই আমরা কিচেনর ভিতরে হামাইমু, আর কুহেল আহমেদ ভাইর একটা আমরা ইন্টারভিউ লইমু ছোট করি একটা, আর অবশ্যই একটা ফুড রিভিউ দিমু। সো দেখউক্কা, লগে থাকউক্কা। সো ভিউয়ার্স, আসসালামু আলাইকুম। আশা করি সব ভালা আছইন, আমরাও ভালা আছি। তো আজকে আইছি আমার বন্ধুর লগে, দেখতে থাকউক্কা নতুন একটা রেস্টুরেন্ট। খুব সুন্দর রেস্টুরেন্ট। আচ্ছা। দেখতা পাররা ভিউয়ার্স, খুব সুন্দর সেপারেট করা রেস্টুরেন্টটা, আসলে দেখিয়া খুব সুন্দর লাগের। খুব সুন্দর রেস্টুরেন্ট, লাইটিং ইটিং পারফেক্ট, অসাধারণ সুন্দর লাগের ও ডিজাইনটা, নাকি দাও বন্ধু? Awesome design, very nice. না, হামাই আমরা ফটো উঠু উঠমু নে। আর দেখতা পাররা তো আর বেশি সুন্দর লাগে, কারণ একটা কিতা আছে, একটা প্রাকৃতিক গ্রাম বাংলার একটা চিত্র, মানে একটা ফটো আছে, খুব সুন্দর ডিজাইনর, অসাধারণ দেখিয়া লাগের। সো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা রেস্টুরেন্টটা আসলে খুব সুন্দর রেস্টুরেন্ট, ছোট অইলেও রেস্টুরেন্টটা অসাধারণ। আর ইনো একটা খুব সুন্দর একটা পরিবেশ, যেখানে বইয়া ফ্যামিলি লইয়া আপনারা আইতা পারবা, প্লাস সিঙ্গেল আইতা পারবা, প্লাস জুয়েল কাপলও আইতা পারবা। খুব সুন্দর একটা পার্টিশন দেওয়া, খুব সুন্দর একটা রেস্টুরেন্ট। আর অবশ্যই আমরা আপনারারে একটা ফুড রিভিউ দিমু। আর এটা হচ্ছে মেনু, যেখানে আপনারা অসংখ্য খানি আছে, যেগুলা যখন আইবা আপনারা, তখন আপনারা অবশ্যই দেখবা। আর অবশ্যই আমি আপনারারে রিকোয়েস্ট করমু যে আমরার সিলেটর একজন ভাই, তানরে তো আপনারা চিনরা, তান নাম অইছে কুহেল আহমেদ তাফদার। তাইন 2019 সালর রূপচাঁদার সেরা শেফ অইছইন। সো এটা আমরার লাগি আসলে একটা গর্বর বিষয়। সো আপনারারে কইমু যে আপনারা অবশ্যই ভাইর রেস্টুরেন্ট আপনারা ভিজিট করবা, আইয়া বালা বালা খাইবা, আর অন্যরেও সাজেস্ট করবা ভাইর রেস্টুরেন্ট আইবার লাগি। আর তোমার কিতা পছন্দ কিলান লাগের? বন্ধু, আইয়া তো খুব ভালা লাগের। এখন কিতা খাওয়াইতা? তুমি নিজে তো শেফ। হ্যাঁ, আর তোমার লগে ও ভাইর কিন্তু মিলবো। আমার লগে ভাইর মিললে, আমার লগে ভাইর মিললে আমি মানে ভাইর লাগান নায়, আমিও তো এক্সপার্ট নায় আর কি। ভাই তো এক্সপার্ট, আবার তাইন জিও পাইছইন রূপচাঁদা থাকি। তো আমি ইলা নায়, আমি এটা সামথিং বেসিক করছি আর কি। দেখতা পাররা, আমরার খানি আইছে। আর এগুলা রান্না করছইন আমরার যে ই রেস্টুরেন্টর যে শেফ কোয়েল আহমেদ তাবদা, তাইন নিজর হাতে এগুলা রান্না করছইন। সো আমরা এখন আপনারা এখন একটা ফুড রিভিউ দিরাম আর টেস্ট করি দেখমু যে আসলে কিলাখান হইছে। সো আমরা স্টার্ট করি। সো এই ডিশর নাম হইছে grill fish with hot sauce। আমরা এখন এটা টেস্ট করমু। খুব ভালা লাগের খাইয়া আসলে। এটা আমার কাছে একটু আনকমন আনকমন লাগে, গুল লাগের, গুল। তো আপনারা অবশ্যই আইবা, আইয়া টেস্ট করবা। ইনো খালি এগুলা নায়, ইনো আছে মেনু আছে, বিভিন্ন ধরনের মেনু আছে, যেগুলা আপনারা খাইলে ইনো দেখলে আপনারা বুঝতা পারবা। আর সব থেকে বড় জিনিস হইছে যে আমরার যে এই ভাই, তাইন হইছইন আমরার সিলেটর ভাই, এবং এটা আসলে আমরার গর্বের বিষয়। তাইন যত বড় একজন শেফ, আমরার সিলেটর, আসলে এটা সত্যি একটা গর্বের বিষয়। সো আপনারা অবশ্যই আইবা। সো আমরা এখন second dish test করমু, এটার নাম হচ্ছে স্পাইসি গ্রিল পমফ্রেট ফিশ। সুপার। আর আসলে আমি ইনো ফুড রিভিউ কিতা দিতাম, যে না আসলে সারা বাংলাদেশর সব মানুষর লগে কম্পিটিশন করিয়া বাংলাদেশর সেরা শেফ হইছইন। আসলে তানর খানির উপরে আমি রিভিউ কিতা দিতাম, এটা আপনারার কাছে দিলাম, আপনারা সবাই আইবা, আইয়া টেস্ট করবা। আর এখন আমরা যেটা টেস্ট করমু, এটা হচ্ছে মেক্সিকান চিকেন। আর এটার মাঝে একটা ডিম দেওয়া আছে, আচ্ছা ডিম পরে দেখবো আমরা, দেখি আসলে মেক্সিকান চিকেনটা একটু ট্রাই করি। আমি আপনারারে আগেও কইছি যে আমি আসলে তানর সম্বন্ধে কিতা ফুড রিভিউ দিতাম। তো আমরা এটা টেস্ট করলাম, আর আপনারা অবশ্যই আইবা। বন্ধু অলরেডি খাইয়া টেস্ট করি লিছইন। আর যে ভাই শেফ, যে ভাই ই রেস্টুরেন্টর ওনার, তো ভাইর কথা আমরা কিতা কইমু, যে ভাই ওনার, যে ভাই শেফ, তাইন বাংলাদেশর সেরা শেফ রূপচাঁদা। 2019 সালর 2019 সালর তাইন champion. Champion competition করছিলা। সারা বাংলাদেশর লগে। আর তান খানি আমরা খাইয়া কিতা কইমু, আপনারা আইবা, খাইবা, টেস্ট করবা, আর তান খানির প্রশংসা করি আমরা শেষ করতাম পারতাম না। সো প্রিয় ভিউয়ার্স, তারপরে আপনারা এই মুহূর্তে আমরার সামনে হাজির হইছইন কোয়েলস কিচেনর শেফ, ওনার কোয়েল আহমেদ তাপদার। সো আমরা ভাইর লগে কিছু মাতমু। কিতা খবর ভাই, ভালা আছইন নি আপনে? ভালা আছইন? জি, আলহামদুলিল্লাহ ভালা আছি। খাবারগুলা কেমন লাগলো আপনার? খুব অসাধারণ লাগছে ভাই, এক কথায়। আর আপনার কথা কিতা কইতাম, সারা বাংলাদেশর লগে যে টক্কর মারিয়া বাংলাদেশর সেরা শেফ হইছইন, 2019 সালর রূপচাঁদা সেরা শেফ হইছইন। আমি তানর খানির কথা আপনার কাছে কিতা কইতাম। আর এটা সম্পূর্ণটা আপনারা চাইলাম, আপনারা সব আইবা, ইনো আইয়া আপনারা খাওয়া দাওয়া করবা, প্রাকৃতিক সুন্দর একটা জায়গা মাঝে আপনারা অবশ্যই আইবা। আর এখন ভাই কিছু কইবা? আসসালামু আলাইকুম। আসলে আমার কওয়ার কিচ্ছু, এমন কিচ্ছু নাই, এরপরও আমি যে একটা কইতাম চাইয়ার যে আমার লং টাইমর একটা ইচ্ছা আছে যে আমার নিজর সিলেট একটা রেস্টুরেন্ট করার। আমি 16 বছর তনে ঢাকাত আছি, পাঁচ তারকা হোটেলর তনে লইয়া রেস্টুরেন্টগুলো আমি কাজ করছি। সিলেট কোনো সুযোগও না আমার রেস্টুরেন্ট করার। আর এবার করোনা প্যান্ডামিকর কারণে আমার বাড়িত আওয়া অইছে, আইয়া সিলেট কিছু রেস্টুরেন্ট ঘুরা অইছে। তো ঘুরা অইলে আমি যে সিলেট রেস্টুরেন্টর যে খাবারর কোয়ালিটিগুলা খুব ভালা, বাট লোকাল। তো এরপরে আমার আর একটু ইয়ে অইলো যে না, আমি নিজে একটা সিলেট একটা রেস্টুরেন্ট করি, আর যে রেস্টুরেন্টগুলা কিছু ইনোভেশন ফুড রাখমু, বিভিন্ন দেশীয় ফুডগুলা রাখমু। আমরা তো চাইনিজ বলতে শুধুমাত্র চাইনিজই বুঝি, কিন্তু বিভিন্ন দেশীয়, জাপানিজ, কোরিয়ান, থাই, এরপরে বিভিন্ন আর কি মেক্সিকান ফুডগুলা। আমার ছোটোখাটো একটা রেস্টুরেন্ট করছি, রেস্টুরেন্টও চালু করছি। আর আপনারাও আইবা, চেষ্টা করি আপনাইন্তরে আর কি বালা একটা ফুড দেওয়ার লাগিয়া, বা আমি হাইজিন মেনটেন করিয়া নতুন নতুন কিছু খাবারর স্বাদ দেওয়ার লাগিয়া আর কি আমি রেস্টুরেন্টটা করা। অবশ্যই আপনারাও আইবা আমার রেস্টুরেন্টও, আর আমার লাগি সবাই দোয়া করবা। আর আমরার ভাই সেলিব্রিটি শেফ, তাইন তো ইচ্ছা করলে আসলে বাইরেও যাইতা পারতা, বিদেশ গিয়া বাইরে যে কোনো কান্ট্রির, যে কোনো ইউরোপ কান্ট্রিত গিয়া তাইন একটা বালা তাইন পজিশন থাকতা পারতা, কিন্তু ভাই এটা না চাইয়া যে আমি আমার দেশো থাকিয়া আমি আমার দেশর মানষরে বালা ধরনর কিছু একটা আমি দিবার চেষ্টা কররাম। তো আসলে এটা আমরার লাগি একটা গর্বের বিষয়। তো অবশ্যই আমরা তানরে সবাই সাপোর্ট করতাম, আমরা সবাই মিলিয়া আমরা সবাই তানর রেস্টুরেন্টো আইতাম, বেশি বেশি করি খাইতাম। সো প্রিয় ভিউয়ার্স, আমরার খাওয়া দাওয়া শেষ, খুব ভালা লাগছে ভাইর রেস্টুরেন্টো আইয়া, ফুয়েলস কিচেনো। অবশ্যই আপনারা সব আইবা, ফ্যামিলি লইয়া আইবা, আইয়া খাওয়া দাওয়া করবা। আর বন্ধু, কেমন লাগছে? আসলে খুব ভালা লাগছে খাওয়া। আর আইবা সব, আর কিছু কইরাম না, আমার বন্ধু কইলিছে, আর যা দেখার দেখিলাইন যেন। জি। আর আমরার channel like, comment এবং সাবস্ক্রাইব করিয়া আমরার চ্যানেলরে আমরা আরো দূরই লইয়া যাই। দূরই লইয়া যাই। বহুত দূর, চলো, বহুত দূর। হয়। সো প্রিয় ভিউয়ার্স, অতটুকু আজকে ভিডিও। অবশ্যই আপনারা কমেন্ট বক্সে কইবা যে আজকে ভিডিও কিলান হইছে। আর অবশ্যই আপনারা যারা এখন আমার চ্যানেল সাবস্ক্রাইব করছেন না, অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করিয়া আপনারা bell icon press করিয়া all notification press করতে ভুলবা না। অবশ্যই শেয়ার করে সবাই দেখা শুরু করে দিবা। সো ভালা থাকবা, দেখা হবে next video, next topic. আল্লাহ হাফেজ। আসসালামু আলাইকুম।